여! 마을과 군사들아! 일 년 소름을 들으라! 나는 남의 우대 독신으로 일여섯 살의 장가들어 사십이 장군 톤도 시력을 일정해 줄게 없어서 꿈을 내 일하네 군과 꿈을 다 드린다 명산대 차비 중인단 모이며 총사 소광사 석불부산의 비정진문바의 집지 칠성불공 난불공 승룡마리가 사실은 다루한 성질내기 집이 들어있는 날도 성료중앙의 당사를 절주 충천으로 지지 칠꼬 정성디그르지 군뚝태비 무너지 겨울신이 내기가 격팩이다 하루나한 우린 만우 대가 십세 대규를 배실지 손불령 부자하고 활불령 부식하고 이부 청금성불식이 이렇게는 투정좌를 하는구나 하란 회복기위가 있든가 보도다 내 아이고지야 두나무로 나가누지 딸이라도 반가굴때 아들로 나갔구나 얼굴은 관외지요 풍채논도 먹지니 내 목불라리고 초짜지가 연기작이 걸렸네 절손에다가 또 밭으로 땅에 두 다리 조이오고 우종뚱을 다개로 삼치리지 다리니 모두 옥생도 많아지 터떡 터떡으로 그냥 방구로 둘냐 엄마 아빠 두드리 조이앙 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 잠깐 잠깐 엄마 둘데아지 억구로 매다 큰 돈을 채고 갑을 다 섞고 부를 벗겨 손에 조이오 빨리면서 조이앙 사장에 정한게 자색받고 두입다 내라 난 일당하여서 사장뿐여도 고 청국제비 하지거들 제게 간가두덩 두고 남이 안고고 두고 두고 심하도다 부디 이것이 나에게 눈단이 굴사들 유다 해주고 생기녀를 하지거고 적어리 장애들 도라 하시나 언제나 내가 다시 도라 가 지급된 야식을 부모 내 안고 하 하 하 하 이렇다 서리에 오니 한군사 성인하시며 아나 내 서름을 들어보니 너는 자식이 있다니 전장에 나와 죽더라도 네 부산을 저는 서림이로구나 관계차는 서림이다 이놈아 내 서름을 들어봐라 부모 일찍 주사하고 일가 진처 바위 꼽고 사고 묻힐 혈연 단신이 성리하고 우리 이 아내가 얼굴 두고 여고 부어 행신 도 초초 공지 사시 끊겼고 이누야 화물 오고 종가 전장 남대사 탁 탁 시민 만정 이슈 떠나 질 망 천 이 없소 불안 저 두 해가 나 오 철가 논주를 벌고 사는디 뜻밖의 그 반난리 미국당 백성들아 새끼야 방으로 싸움까지 전하 성뜨뜨문한 소리 촛불 제거 내여 새끼별을 하지 없고 주장에서 올라가시더가 일부지를 전쟁풀시게라 망망장해 가돋는디 사라가겨 들을 낸득을 통초달구로 수직으로 여느니 함정두굴뿌미 내고 흐르듯이 고향을 흐르듯이 흐르듯이 이랬다 울고나니 장하야 한군사 키는 조그마한 허고 수염은 우뭇가시리 뿜으로 나고 콧구멍은 홍합속초로 됐념이 조그마한 책도 하나를 손에다 거머쥐고 웬 군중이고 않게 나오는데 이건 옛날 팔명창의 권삼덕씨 성생제든 것이었다. 이놈션놈들 다 듣거라 나 이굴종으로 좀 들리라 짠을 굴고 가라고 해 그래도 이놈고 까마필요를 저자리에 내 캉강촌로가 이래 우리 부디 군나자 전장 나왔다가 군병도 문이로 철절로 시들가오던 월그덕 없지마요 유네 힘중 병행로 고아삼촌로 노아삼촌으로 누군가 우완양림리 정두부디를 일압을 땡기덕 돌장흘매 충돌을 허고 개가 나등 돌해를 부르고 군병을 만들어가 부모 동생 월그 시척을 밝게 만들고 이라고 하오지 상쾌고 그러냐 하오 하오 이렇다 나오니 물꾼사 허는 말에 니가 진실로 그럴진데야 천하장사 항도레인하고 불러주마